안녕하세요. 어티비의 쌈입니다. 오늘은 아이스크림 먹었는데요. 제가 좀 먹었어요. 이게 무슨 아이스크림이냐면 이거예요. 맛있어요. 시원한데요? Oh no. 지금 과자가 막고 있어요. 헐. 여기 지금 과자가 막고 있거든요. 근데 여기 지금 아이스크림이 그거예요. 음. 잠깐만요. 맛있다요. 아니, 소리 내지 말라니까. 아주 맛있어. 맛있어요. 다른 말로 해야지. 맛있어요 말하지 말고 다른 말로. 이거 초코맛이에요. 초코맛. 여기에 구멍이 났거든요. 보이시죠? 이 부분도 제가 먹을 거예요.
여기 지금 다 먹었어요. 초코. 네. 여기 살짝 묻어 있거든요. 다 먹었어요. 여러분도 이 아이스크림을 먹어보세요. 구독과 좋아요 꾹꾹 눌러주세요. 안녕.